สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะข้อคิดมาฝากคือเก่าเนาะ พี่น้อง ผู้ที่มีอาชีพเกี่ยวเนื่องกับการฆ่าเนาะ หรือว่าเบียดเบียนสัตว์อื่น ก็คือเจ้าของโรงฆ่าสัตว์ คนขายเนื้อสัตว์ ชาวประมง คนขายปลาสดตามตลาดนัด แล้วก็เชือดไก่ขาย ทุบหัวปลา คนพวกนี้เขาต้องสร้างบาปสร้างกรรมอยู่ซุมื้อซุมื้อแม่นบ่ล่ะ มันจึงก่อความเคียดแค้นชิงชังให้กับสัตว์ที่ถูกฆ่าอยู่ซุมื้อซุเว็นนั่นล่ะ เขาก็พยายามที่สิจองล้างจองผลาญเฮาอยู่เด้ แต่ในขณะที่บุญเก่าของเฮายังมีอยู่นั่น เจ้ากรรมนายเวรก็เฮ็ดอิหยังเฮาบ่ทันได้ได้ แต่หากว่านายเวรเพิ่นได้ช่องทางมื้อใด วิญญาณสัตว์ที่เคียดแค้นเหล่านั้นก็คือนายเวรของเฮา สิตามมาทวงและให้ร้ายได้ทันที จั่งซั้นแล้ว เฮาก็ต้องพยายามไถ่ถอนกรรมของเจ้าของเองด้วยการเฮ็ดบุญหลายๆ เนาะ แล้วก็อุทิศให้วิญญาณสัตว์ที่เฮาฆ่านั่นล่ะ เฮ็ดอยู่ดูๆ ส่งให้เขาอยู่ดูๆ เอาเนื้อสัตว์ที่เฮาขายนั่นล่ะ เฮ็ดเป็นอาหารถวายพระหรือว่าเลี้ยงผู้คน อธิษฐานไว้ว่า ขอบุญนี้ให้สัตว์ทั้งหลายที่เฮาได้ฆ่าเขาไป หรือว่าผู้อื่นฆ่าเพราะคำสั่งของเฮา สัตว์เหล่าใดได้รับบุญจากเฮาแล้ว ขอให้มีแต่ความสุขความเจริญ มีชีวิต มีวิญญาณที่ดีขึ้นเด้อ จงหลุดพ้นจากกรรมเวรที่ตัวเองเคยสร้างเอาไว้แล้ว จงมีภพภูมิที่สูงขึ้นไปเรื่อยๆ จนกระทั่งเป็นเทวบุตร เป็นเทวดาในสรวงสวรรค์ เมื่อได้รับบุญนี้จากเฮาแล้ว จงอโหสิกรรมให้แก่เฮาด้วยเด้อ ให้อธิษฐานแบบนี้เด้อพี่น้อง